อุ้ย อย่าเทแฮงหลาย ปลามันสิตกใจ มันสิบ่ยอม โดดหนีไปทางอื่นเด้น่ะ โอ้ยเนาะ เอาซ้อนเด้ งัดออกเลย กินยากกินเย็นปานนี้บ่ต้องกินมันนะ สวัสดีครับพี่น้อง บ้านหนองบัวลูกอีสานปลาตินครับ ออกมาฮอดสวนแล้วครับ วันเสาร์พี่น้อง ทำงานพิเศษครับ เอาเชือกมาผูกคอคือเก่าพี่น้อง เชือกมา 400 หนุ่มโคราชออกมาก่อนแล้ว หนุ่มโคราชออกมาก่อนแล้วพี่น้อง หัวเปียกม่อนยอดอีกแล้ว หาตัวว่า เสื้อก็เปียก เอาคือใส่เสื้อคือกันแต่ว่ามื้อนี้ไหม ฮะ ใส่คือกัน อ้าตัวเลขเสร็จแล้วครับ 60 60 ละ 65 65 โอ้โห โดนเหงื่อครับ มันใกล้เหงื่อแล้วพี่น้อง ได้ 65 เช็คแล้ว อู้ ฝีมือแต่ว่า 500 ละ หึ 500 บาท กลับบ้านไป เอาส่ำนี่กลับบ้าน กลับบ้าน 500 บาทนะ กลับยังไงแต่ยังบ่ทันเมื่อยอยู่ บ่ทันเมื่อย อาบน้ำมาบ่เนี่ย เปียกจนหมดแล้วดู อาบน้ำมาพี่น้อง เสื้อเปียกหมดแล้ว ย้อยลงขาปกๆ พุ่นแหละ ฮ้อนเนาะมื้อนี้ คือฝน เมฆฝนมา ใครอยู่ ฟ้าครึ้มๆ ครึ้มๆ สลับแดดพี่น้อง แล้วเอาหมดปั่นนี่แล้วก็เมือบ้านนี่ ก็มันเบิดตัว ผู้ละเอามา 400 เจ้าก็รับผิดชอบไปอีก 200 นั่น 200 อยู่แล้วมื้อนี้น่ะ บ่ได้ 200 บ่ได้กลับดอก เอามาหน่อยแต่จ้ะ ก็จะเอามาหลายกว่านี้เนาะ กล้วยปลูกง่าย กล้วยปลูกง่าย กินกล่อมเลยเนาะมื้อนี้เนาะ ต้นใหญ่ เมื่อวานนี่แหล้ว จนแขนลอย ก็ผูกคอกล้วยพี่น้อง รับจ็อบวันเสาร์ หารายได้พิเศษครับ นี่ล่ะพี่น้อง บ่ได้อยู่ได้เซาดอกครับ ผู้เฒ่าก็ โอ้ สู้จนหัวเปียกไปหมดพี่น้อง ว่านเป็ดตกน้ำ สู้จนผมบ่มี ผมบ่มีผม โอ้ย พี่น้องเอ้ย หายไปทุกวัน ทุกวัน ฮะ มันเป็นนำหยังอาจารย์ เป็นกรรมพันธุ์ กรรมพันธุ์คือเป็น มันเป็นนำเฮาใส่หมวกวะ มันบ่ฮักดีวะ จังใด บ้านหนองบัวก็ไปร้ายกันเด้นี่พี่น้อง ไปร้ายกันครับ ใส่หมวกปิดไว้ บ่ให้พี่น้องเห็นซื่อๆ เด้นี่ เครื่องหนึ่งของหนุ่มโคราชเนาะ ก็สิได้เมือบ้าน สิบ่หายไปครึ่ง ก็บ่เหลือล่ะ เจ้าใส่หมวกตลอดเนาะ บ่ใส่บ่ได้พี่น้องเอ้ย ยางกล้วยมันตกใส่ ฮะ ยามสระผม โอ้ย เหนียวนึบ เพิ่นเอากาวไว้ทาไว้ ว่าเพิ่นใส่ เออ มันนั่นยางกล้วยติด เออ ผมก็เลยโลนไปนำเรื่อย ๆ มันคือแม่น ก่อนสิมานี่ รูปหล่อเด้นี่พี่น้อง ว้าย น่าเดียด หัวบ่ได้ล้านเด้ มาฮอด ใส่หมวกเขาแล้ว ผมก็โลนไปนำพี่น้อง ฟิล์มรัฐภูมิยังอาย เฮ้ย พี่น้องว่าเจ้าณเดชน์โคราชเดียว ณเดชน์บ่ ณเดชน์ ไปแล้วพี่น้อง เฮ็ดงานแล้วครับบัดนี้ ณเดชน์ ทางบัวเพิ่งมาครับ ยังบ่ทันได้จักเส้นอยู่ หนุ่มโคราชฟาดไป 60 กว่าแล้วครับ 65 เส้นแล้ว หนุ่มโคราชออกมาก่อนพี่น้อง แล้วก็รอติดตาม หนุ่มโคราชไปไกลแล้ว ผมหมดแต่สิขึ้นร่องใน เอาไปโลด 200 นะ โอ้ สุดยอดเลยวะ เปียกไปแล้วพี่น้อง เหงื่อเต็มหน้าครับ หายใจทางปากแล้วครับ กล้วยหลาย กล้วยหลายครับ ยังผู้เฒ่า วัยรุ่นยังไหวอยู่พี่น้อง ถ้าผู้เฒ่า เมียไปเรียดอีกแล้ว เบิดสภาพ เบิ่งสภาพพี่น้อง เบิ่งบ่จืดแล้วพี่น้อง บ่จืดแล้ว เปียกหมดแล้ว โอ้ เล่นสงกรานต์มาบ่ ไปบ่นี่ ไปบ่นี่ มา ถ่ายให้ข้อยดู ข้อยสิเป็นพระเอกก่อน มา มาแล้วพี่น้อง ไปแล้ว บ่าวหนองบัวไปแล้ว ฝนอยากเป็นพระเอกหลาย ฮะ ไปแล้วครับ ขึ้นแล้ว กล้วยบ่ใหญ่ดอกพี่น้องเอ้ย กล้วย ส่วนนี้กล้วยปลูกง่ายอยู่ พุ่น ใส่ช่วงยาวกว่าหนุ่มโคราชพี่น้อง ยาวนี่เพิ่น บ่ต้องขึ้นสูงครับ เอาลงเด้อฉากนี่ เอาลง ตอนตกนี่แหละ คัก ไอ้ตอนตกเลย เออ ครับผม มีฝีมืออยู่เนาะ อึด อึด หลุดปึ๊ด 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 เพิ่น น้องเอ้ย ดูเพิ่นอยากได้เงินหลาย ยามกลางคืนแล้วนอนกรนดังคลอก คลอก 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 มันลงสีเข้าพี่น้องเอ้ย เพื่อนนะ พวกบาปนะ หมดเรี่ยวหมดแรงว่าซั่น ทีหลังก็ต้องเล็งตัว มันทันผมมาก่อน ปานพายุทอร์นาโด นู่นๆ เอาทีละสองเลยนี่ เอางืด งืด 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 ปานนกคุ่มอืดล่ะลูกพี่น้องเอ้ย ยามเพิ่นนอนนั่น สองเทื่อ ห้วย ไปเว้ายังฮอดเรื่องนอนเลย โอ้ย คนเฮ็ดงานอยู่ นี่แหละ เฮ็ดงานโซตายเนาะ เบิ่งโดน ยัง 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 เอ้า เสียงยังไง อึบ อึบ อึด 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 เทื่อละสองเทื่อแล้วครับนี่ อ้าว ใกล้ๆ กันนี่ โอ้ ทีละสองเทื่อ เอา อึด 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 ไหน พี่น้องเอ้ย สองเส้นได้บาทจัง คิดเป็นเงินไทย สองเส้นได้ 16 บาท 17 บาท ไปแล้วพี่น้อง ไปแล้ว เพิ่นไปแล้ว เอาละ มื้อนี้เพิ่นว่าสิเอา 500 เพิ่นว่า บ่าวโคราชสิเอา 200 แล้วก็สิเมือ ทิ้งบ่าวหนองบัวไว้ สิกลับไปนอน กินกันอีกแล้ว เปิดพัดลมอาบน้ำเย็นๆ นอน กินกันอีกแล้วนะ ทางขา เปิดพัดลม หายใจทางปากแล้วพี่น้องเอ้ย เอาละพี่น้อง เบิ่งบ่าวหนองบัว ใส่ไป ผมสิไปหากินน้ำกัน เอา มาทางเดียวบ่นี่ พอแล้วนะ โอ้ พอแล้ว พี่น้อง กล้วยเบิดปานใดแล้วครับ อีกเทื่อหนึ่ง นี่ กล้วย กล้วยบ่สูงปานใด ก็กล้วยพอดีปลูก มันล่ม พี่น้อง เอ้า เสียงยังก็สั่นแท้อาจารย์ ฮะ ไอ้ฝูงอีกเลยนี่ ข้อยสิไปรู้แล้ว ฮะ โอ้ย โอ้ย ใบกล้วยกับบัก แรงพอดีครับ แรงพอดี เอาละครับ ของเราไว้ส่ำนี้ก่อนเด้อพี่น้องเด้อ เฮ็ดงานต่อกัน เขากินเป็นตัว เรากินเป็นลูก ได้เวลากินข้าวแล้วครับพี่น้อง โอ้ย ได้หยังมากินหน่อยบ่ ไข่ต้ม อ้าว ตัว ผัก สองหน่วยพุ้นนะ อันนี้หยังนี่ อันนี้เพิ่นเอิ้นหยังนี่ เขีย ฮะ แจ่วบ่นี่ แจ่ว อันนี้หยังนี่ โอ้ โลซ่า โอ้ย เปิดกระป๋องเดียวพอดอก กระป๋องชนกระป๋อง ครับ เปิดแล้วนะ เปิดนะ ว่านสิห่อหมูเห็ดเป็ดไก่มากินบ่แม่นตัวนี้ โอ้ย นี่เด้ ไข่ต้มแม่นนี่แม่ เป็ดเด้อนี่ ต้องมีสองเหี่ยตัว มีแฮงเฮ็ดงานบ่นี่ ฮะ ทำไมจะบ่มี 200 ล่ะ 200 แล้ว ย้อนเสียงเถอะวะ ย้อนเสียงจัง โอ้ย อย่าเทแฮงหลาย ปลามันสิตกใจ มันสิบ่ยอม โดดหนีไปทางอื่นเด้น่ะ โอ้ยเนาะ เอาซ้อนเด้ งัดออกไง กินยากกินเย็นปานนี้บ่ต้องกินมันนะ น่ะ น่ะ ส่ำนี้ โอ้ โอ้ย อาหารหลักบ่นี่ เปิดดีบ่ กินบ่ เดี๋ยวแต่เจ้าแล้ว เจ้าโมโหหิวบ่ซั่น เอามาแล้วก็กินตัว อ้าว สาม ของละ 10 เช็คประมาณจักบาท 80 85 บาท บ้านเฮา กระป๋องไทยครับ อู้ ตัวใหญ่กว่า เห็นบ่ รสชาติ สีสันน่ากิน แม่น แล้วก็มีสาม มีแม่ครัวตั้งสามคนเนาะ มันก็ได้หลายกว่าตัวเนาะ เจ้ากินโลซา มาพี่น้อง กินข้าวครับ คือเสียงแข็งแท้ ฮะ โมโหหิวแล้วเด้อ เอ้า อย่าเอิ้นยากเลย เอิ้นยากบ่ได้กินนี่ ลาวใส่บักเขือก่อนแล้วพี่น้อง พุ่น กิน เขือแก่ดอกนั่น แก่ก็กินตัว เป็นหยัง มาเลือก เกิดมาคนมาเลือกกินจังได๋ นั่นน่ะ เป็นหยังก็กินตัว ฮะ นั่นบ่ น่าก่อน น่ากินน่ะ โอ้ หิวแฮง ถ่ายนำก็บ่ทันพี่น้อง พุ่นน่ะ เมื่อคืนถืกอิหยังก่อน เมื่อคืนเจอคอมเมนต์หยังก่อน เมื่อคืนนี่ ฮะ อะไรวะ ตะกะ ตะกะอิหยัง ไอ้ลาวกัน ตะกะชิบหายไอ้ลาวเด้อ เขาคอมเมนต์ว่าให้ กินตะกะชิบหายไอ้ลาว ของขึ้นเลยบ่ ขึ้นแล้ว ทำวิดีโอให้สนุกสนานด้าน เฮ็ดวิดีโอให้ความบันเทิงเนาะพี่น้องเนาะ ให้พี่น้องได้เบิ่งเป็นความบันเทิงซื่อๆ ธรรมดากินกันธรรมดาก็บ่ได้กินคำใหญ่คำหยังปานนั้นดอก หนุ่มโคราชเราเป็นคนผู้ฮู้ผู้จบคือหยังนี่ตัวพี่น้อง แล้วใครจะมาถ่ายคลิปประจานตัวเองปานนั้น เออ คนเม่นกันเนาะ คือเวลาหนังละครน่ะ คือรู้ เวลาเขายิงกันตายน่ะ โอ้ย มันแสดง เออ นี่ถ่ายคลิปจังซี่คือบ่รู้ เออ ว่าเขาถ่ายจริงหรือถ่ายเล่น เออ โอ้ แบ่งแยกกันกับเป็นจังซี่แหละ ว่านั่นว่านี่ ลาวนั่นลาวนี่ ถามคำว่าลาวนี่ ลาวมันไปผิดตรงไหน บ่เกี่ยว เออ อิจฉาส่ำเนาะ มันอยู่ประเทศลาวยังอุดมสมบูรณ์กว่าประเทศไทยอีก ห่วย ว่าแล้ว เออ ถามนี่เป็นหยังนี่ ผู้คนเป็น เคยสิไป เกือบได้ไปเป็นลูกเขยเมืองลาวพุ้นตัวนี้ ข้ามไปแต่งกระเป๋าเก็บไปแล้วตัวนั้น เสื้อผ้าเก็บไปอย่างดีตัวนี้ พ่อเฒ่าไล่หนีซ้ำ เรื่องจริงวะเนี่ย แต่งเสื้อผ้าไปอยู่เมืองลาวอย่างดีพี่น้องเอ้ย พ่อเฒ่า สุดท้ายถืกสาวลาวต้มพี่น้อง ได้ขนเสื้อผ้า หอบเสื้อผ้า ข้ามน้ำโขงกลับมาเมืองไทยคือเก่าพี่น้อง สู้ประเทศลาวบ่ได้ติ สู้ประเทศลาว สู้ประเทศเฮาบ่ได้ว่าซั่นว่า อันนี้เรื่องจริงเด้นี่พี่น้องนี่ เกือบไปได้เมียอยู่เมืองลาวเด้นี่ หนุ่มโคราชนี่ บ่ธรรมดาเด้นี่ ข้ามโขงไปแล้ว อยู่จักปีเมืองลาว พอปีบ่ 2-3 ปี 2-3 ปี คนอาภัพความรักพี่น้อง ไปทางใดก็ถืกแต่ผู้สาวต้ม ขึ้นเหนือก็ถืกต้ม ลงใต้ก็ถืกต้ม หาอยู่หากินนำอีสานก็ถืกต้มถืกตั๋ว หนีหอบกระเป๋าข้ามประเทศ ข้ามไปประเทศลาว ยังไปถืกต้มอีกอยู่ โอ้ย เจ้านี่เนาะ เจ้าจะเว้าหลาย ข้อยกินข้าวบ่อิ่ม เป็นหยัง มันเป็นความลับ เจ้าจะเปิดเผยหลาย น้ำตาสิไหลบ่ บ่เอิ้นข้อยกินข้าวนำเลยบ่เดี๋ยวนี้ ซัดเอา ซัดเอาอยู่ โอ้ย เอิ้นกินข้าวอยู่ มัวแต่ปล่อยอยู่นั่นแหละ เอาเตะ เต้ คำสั่งลาตุ้ยๆ จักบาทดู ปลากระป๋องนะ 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 ซ่าๆ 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 พี่น้อง ได้ไข่อีกเครื่องหน่วย ช้อนมันน้อยโพด บ่เอาช้อนกลับบ้านมาเว้ย ช้อนประจำตำแหน่งบ่ได้เอามานำเลย ซ่าๆ โอ้ย นำก็บ่ทัน เอาล่ะพี่น้อง มาน้องบอยกินข้าวแล้วครับ บัดนี้หนุ่มโคราชสิซัดเบิดก่อนแล้ว ปลากระป๋อง เหลืออยู่ ได้สามแม่ครัวมา เหลือแม่ครัวอยู่ แม่ครัวเดียวหนึ่ง หนุ่มโคราชกินไปสองแล้ว สั่งลาพี่น้องจักบาทนะอาจารย์ ครับ มื้อนี้มื้อวันหยุดแล้วครับพี่น้อง ฮะ บรรยากาศ บรรยากาศครึมๆ จังหน่อย ครึมๆ ไคแน่เนาะ จังหน่อย บ่ฮ้อนปานใดเนาะ บ่ฮ้อนปานใด ออกมาทำงานพิเศษ นะครับ แล้วก็เมื่อย ผมเซาแฮง กินข้าวกันกลางป่ากล้วย ฝากหยังถึงผู้คอมเมนต์แบบบ่ดีบ่ ครับ ก็ฝากแน่ครับ ทั้งนี้ก็เฮ็ดให้ความบันเทิงเนาะครับเนาะ ให้พี่น้องสร้างรอยยงรอยยิ้มกัน เออ มีหยังผิดพลาดก็ขอโทษขออภัย บางเทื่อคำเว้าคำจาก็บ่ถูก ครับ บ่ต้องเนาะ ครับ ขออภัยพี่น้องหลายๆ คือกันครับ ก็หวังว่า ขอบคุณพี่น้องที่ติดตามรับชม เราหนองบัวกับหนุ่มโคราชนะครับเด้อ ครับ มีสนุก มีสาระ บ่มีสาระนำนั่นแหละครับ ผสมผสานกันไป มีเศร้าแน่ก็มี มีเศร้าก็มี ครับ ขอขอบคุณหลายๆ ครับพี่น้องครับ ที่ติดตามรับชม โอกาสหน้าก็พยายามจะทำคลิปให้ดีๆ ต่อไปเด้อครับเด้อ ครับ ผมกินข้าวก่อนเด้อครับเด้อ ทำนี่นะ เอาล่ะพี่น้อง โชคดี มีเงินใช้สุขสุขคน สุขภาพแข็งแรงนะครับพี่น้องเด้อ คลิปนี้บ่าวหนองบัวหนุ่มโคราชขอลาไปส่ำนี้นะครับ สวัสดีครับ